ความจริงปรากฏเรื่องดราม่ามาลัยของน้องคอปเตอร์ ที่จริงแล้วปัญหาบ่ได้อยู่ที่โตศิลปิน ปัญหาอยู่ที่กลุ่มบ้านฮัก ทะเลาะวิวาทข้ามกลุ่ม เพื่อญาดกันเป็นชิงโตชิงดีชิงเด่นประจำโตศิลปิน กราบทักทายสวัสดี FC ทุกๆ ท่าน FC ทุกๆ คน คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากวงในของกลุ่มบ้านฮักเริ่มออกมาเปิดเผย เขาเอิ้นว่าแฉกันเอง เถิงต้นปลายสาเหตุที่ก่อให้เกิดดราม่าจนลุงใหญ่แห่งเสียงวิหค ออกมาประกาศศักดา หากว่ามอบให้ข้อยต้องฟังข้อย ถ้าบ่ฟังข้อยจะปล่อยมือ สรุปแล้ว ศิลปินสิดีสิเด่นมันก็ขึ้นกับพ่อฮักแม่ฮัก ขึ้นกับกลุ่มบ้านฮัก ศิลปินสิพังทลายมันก็ขึ้นกับกลุ่มบ้านฮักเช่นเดียวกัน เคสนี้มีให้เป็นตัวอย่าง คือน้องคอปเตอร์บ่มีปัญหาหยังเนาะ มีเพจเพจหนึ่งออกมาเขียนข่าวข้อมูลข่าวสารเกี่ยวกับตัวน้องคอปเตอร์เนาะ เพิ่นได้เขียนว่าแนวนี้ อธิบายว่าตัวศิลปินคือน้องคอปเตอร์ เป็นเพียงเด็กน้อยคนหนึ่งที่อยากมีเวทีให้ทำมาหากิน แต่ทุกสิ่งทุกอย่างมันเกิดขึ้น จุดประเด็นหลักบ่ได้เกิดขึ้นมาจากศิลปิน เดี๋ยวจะไปอ่านข้อความที่เพิ่นเคลื่อนไหวเมื่อ 8 ชั่วโมงที่ผ่านไปเนาะ เพจนี้เพิ่นออกมาเขียนว่า ว่ากันว่าลำพังโตศิลปิน แฮชแท็กน้องคอปเตอร์ น้องเป็นเด็กที่บ่มีปัญหาในการทำงานอิหยังมากมายนัก ก็จะมีซนบ้างดื้อบ้างตามวัย แต่สิ่งที่ส่งผลให้เกิดปัญหาในการทำงานของน้องนั่นก็คือบ้านฮัก แปลกแต่จริง เป็นศิลปินเด็กที่มีบ้านฮักซัพพอร์ตเยอะมาก ว่ากันว่ามีถึงสามสี่บ้านฮักเลยทีเดียว ต้นสายปลายเหตุคืออิหยังก็บ่ฮู้แน่ชัด แต่ที่แน่ๆ ตอนนี้มีสงครามบ้านฮักเกิดขึ้น แม่ๆ ทะเลาะหรือผิดใจกันข้ามบ้าน แน่นอนว่ามันเป็นผลบ่ดีที่ส่งผลต่อการทำงานของศิลปิน บ้านฮักมีปัญหาก็ลามมาฮอดศิลปิน พอศิลปินมีปัญหาก็ลามมาถึงหัวหน้าวง เป็นวงจรแนวนี้ว่าซั่นเด้ ภาวนาให้จบปัญหาและสมานบาดแผลกันโดยไว ขอรับเจ้านาย หลังจากที่มีการโพสต์แบบนี้ ก็มี FC แฟนคลับของเสียงวิหค ออกมาเขียนอยู่ในคอมเมนต์ต่างๆ นานา เดี๋ยวข้อยจะไปอ่านให้ฟังเด้อ ถึงความรู้สึกนึกคิดที่เขามีต่อน้องคอปเตอร์และกลุ่มบ้านฮักของน้อง งึดคักสา สุเจ้าสิตั้งบ้านฮักขึ้นมาเพื่อแซะกันบ่ บ่อีโตนคน คุเจ้าว่าฮักแหน่ ใหญ่ๆ เฒ่าๆ กันหมดละ สมองสติมีกันแหน่ มีกันหน่อยว่าซั่น ผู้ต่อมาตอบว่า เข้าใจอะไรผิดเปล่าคะ ใครตั้งบ้านฮักขึ้นมาเพื่อแซะกันค่ะ บ้านนี้เขาทำมาลัยกันตุ้มๆ มีเงินทำโปรเจกต์ให้น้อง ใครแซะใคร เข้าใจไหมจ๊ะ อ้าว ผิดเถียงกันแล้วบัดเนี่ย ผู้ต่อมา เปรียบเทียบค่ะ ไม่ได้ว่าบ้านนี้ อ่านให้ดีก่อน อ่านที่เขาโพสต์ก่อนเด้อจ้า FC เสียงวิหคซัดกันกับ FC น้องคอปเตอร์แล้วบาดเนี่ย อ่านทุกคอมเมนต์และค่ะ ในโพสต์ ตึกๆ กะอ่าน จะได้ทำความเข้าใจไหมว่าเปรียบเทียบค่ะ จ้า เปรียบเทียบ สองคนนี้ยังต่อสู้กันตึม ถ้าเข้าใจผิดก็โทษเด้อค่ะแม่ ขอบคุณที่แม่ทักหลังบ้านมาจ้า โอ้ย มีการทักหลังบ้านอีก FC คอปเตอร์บ่ธรรมดาเด้ เป็น FC ตำรวจพุ้นได๋บัดเนี่ย โอ้ย ทักหลังบ้าน หวังซัดเขาอยู่หลังบ้านติ เขาก็เอามาเปิดเผยอยู่หน้าบ้าน ยิ่งเฮ็ด ยิ่งด่าเขาคืน เขายิ่งเปิดเผยตัวตน แล้วสุดท้ายแล้วมันจะบ่เป็นผลดีต่อศิลปิน ข้อยจะมาสรุปง่ายๆ ก็คือ หลายคน หลายเพจที่เฮ็ดข่าวเกี่ยวกับแวดวงการหมอลำก็เว้าเสียงเดียวกันว่า โตเจ้าปัญหาคือกลุ่มบ้านฮัก แต่ว่าจะเป็นบ้านฮักใดนั้น เจบ่าวลาวบ่ได้โทษว่าเป็นนำบ้านฮักนี้ เป็นนำบ้านฮักนั้น อาจจะเกี่ยวข้องกับบ้านฮักที่ประกาศปิดโตลงนั่นบ่ มันอาจจะมีมูลความจริงบ่ เพราะมีบ้านฮักประกาศยุบลงแล้ว แต่ว่าบ่ได้หมายถึงบ้านฮักกลุ่มหลักๆ ของน้องคอปเตอร์ เพราะน้องคอปเตอร์มีหลายบ้านฮัก สามสี่บ้านฮัก แต่มีบ้านฮักดี แล้วก็มีบ้านฮักที่ ก็สรุปแล้วทุกบ้านฮักดีหมด แต่ต่างแต่ว่ามันมีศิลปินเพียงคนเดียว มีสี่บ้านฮัก แต่ละกลุ่มบ้านฮักก็ญาดกันได้สิ่งดีสิ่งเด่น เพื่ออยากได้ใจโตศิลปินมาครอง ศิลปินก็คือน้องคอปเตอร์ กลุ่มบ้านฮักนี่ก็พยายามกันแสดงผลงานได้ ผู้ใดเด่นก็อยู่ในใจคอปเตอร์หลาย ผู้ใดเป็นฮองก็อยู่ในใจน้อย บัดนี้ต่างฝ่ายต่างแซงกันเด้ แซงคิวกันจะเป็นตัวเด่นตัวดัง เอาไปเอามาทะเลาะกันซ้ำนะ บัดนี้ตามที่ข่าวเขาเว้าเด้ ทะเลาะกัน ทะเลาะกันแล้ว เอฟซีแฟนคลับคนอื่นคนไกลผู้ที่บ่ฮู้ใด เอฟซีแฟนคลับของเสียงวิหกตัวองค์รวมใด ก็บ่ฮู้ ก็เลยไปว่าให้น้องคอปเตอร์ว่าเป็นศิลปินเจ้าปัญหา แล้วสิ่งที่ตามมาก็คือหยัง คอปเตอร์เป็นผู้เจอศึกหนัก เอามือนอนก่ายหน้าผาก ก็เลยออกไปโพสต์ใส่สื่อโซเชียล ว่าตายทั้งเป็น แทนที่น่ะ คันกรณีว่าน้องคอปเตอร์มีภาวะวุฒิ เป็นคนที่มีอายุแก่ใหญ่พอแล้ว น้องก็จะคุมเอฟซีแฟนคลับตัวเองอยู่ได้ แต่ว่าน้องบ่ฮู้จะคุมเอฟซีแฟนคลับ ปัจจุบันนี้ต้องมีบ้านฮักหลังใดหลังหนึ่งที่พยายามจูงจมูกอยู่ พยายามไปบล็อกบ้านฮักหลังอื่นหรือบ่ มันจึงก่อให้เกิดปัญหานี้ขึ้นมา บ้านฮักสร้างปัญหามาต่อใส่ศิลปิน ในเมื่อศิลปินมีปัญหา ลามปามมาใส่หัวหน้าวง ลามปามมาใส่หัวหน้าวง ก็สิลามปามมาใส่องค์กร มันจึงก่อให้เกิดปัญหา ให้ลุงใหญ่ออกมาสะเดือดแบบนี้นั่นเอง นี่คือสรุปง่ายๆ ปัญหาของน้องคอปเตอร์มันมาจากไส พวกเจ้าก็คงจะเข้าใจกันแล้ว ตอนนี้ไปก็บ่ต้องไปลงใส่ที่น้องคอปเตอร์ก็ได้ ดีโตนลาว เฮาต้องแก้ปัญหาให้มันถูกจุด กลุ่มบ้านฮักมีปัญหา จัดการกลุ่มบ้านฮัก เฮาฮู้จักกันดีแล้ว เรื่องปัญหาเงินเงินทองทองตั้งแต่สองวงหลังพุ้น มันบ่ได้เกี่ยวกับคอปเตอร์ มันเกี่ยวกับกลุ่มบ้านฮักและผู้ปกครอง เฮาฮู้กันดี แล้วมาอยู่วงนี้ปัญหาเกิดขึ้นก็เช่นเดียวกัน ต้องแก้ไขให้มันถูกจุดนะ คลิปนี้เอามาเว้าไว้ส่ำนี้ บ่ได้ใส่โทษผู้ใด บ่ได้โทษใส่ผู้ใดว่าบ้านฮักหลังนี้หลังนั้นเด้อ มันมีหลายบ้านฮัก ข้อยก็เอาเพียงแต่เขาออกข่าวมาอ่านข่าวตื่ม ส่วนจะผิดจะถูก พวกเจ้าก็ไปคิดวิเคราะห์เอาว่ากลุ่ม ว่าเพจของเขาออกมาอ่านข่าว ออกมาเฮ็ดข่าวมันถูกหรือบ่ ข้อยเพียงแต่เอามานำเสนอต่อซื่อๆเด้อ คลิปนี้ฝากฝังไว้เท่านี้ ฝากฝังเอฟซีน้องคอปเตอร์ ฝากฝังเอฟซีเสียงวิหก เอฟซีเจบ่าวลาวทั้งสองฝั่งโขงไว้เพียงส่ำนี้ ใผมีคำตำหนิติชมคิดแนวใดก็สามารถส่งข่าวมาหาเจบ่าวลาวใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี